오랜 세월 지역민의 애환을 달래준 경상도 향토 음식 돼지국밥. 지금까지 부산 경남 맛지도를 채운 돼지국밥집은 총 6곳이었는데요. 오늘은 경남 합천으로 떠나 돼지국밥 이야기의 마침표를 찍으려고 합니다. 부산 경남 맛지도의 여정을 함께해줄 부산식문화포럼 회장 서성갑 교수님. 발걸음을 돌려 근처에 있는 첫 번째 식당을 찾았는데요. 제일 먼저 높게 쌓은 장작더미가 보입니다. 돼지국밥 행진은 이제 한 10년 다 가고 있고요. 8, 9년, 한 10년 가까이. 저희 집의 돼지국밥은 장작불에서 구워내는 가마솥 국밥으로 또 유명하지만 첫째 안에 내용물이 이제 사골이 많이 들어가고 등뼈하고 한 번 끓이면 24시간 밤새도록 한 이틀 밤 계속 이틀 밤 푹 구워오거든요. 깊은 육수의 비법은 아주 전통적이고 간단했는데요. 장작불과 가마솥 이 두 가지만을 이용한 것입니다. 제일 중요한 거는 기름을 이제 깨끗하게 걷어내고 그래가지고 이제 하면은 항상 맛이 담백하고 깔끔한 색깔도 하얗게 뽀얗게 누런 색깔이 안 나오고. 예. 장작불에서 오랜 시간 또 기름을 걷어내는 정성스러운 시간까지 거치고 나면 뽀얀 육수가 나오는데요. 거기에 수육을 넣고 한 번 더 끓여내야 국밥 한 그릇이 완성됩니다. 합천 가마솥 돼지국밥을 소개합니다. 합천 돼지국밥입니다. 합천 돼지국밥은 합천에서 사육하는 합천 돼지로 직접 재료를 사용합니다. 우리 국물과 육수의 비율은 수육이 더 많은 것 같습니다. 그래서 이 고장의 인심을 보는 것 같습니다. 진미를 한번 시식해 보겠습니다. 아주 구수합니다. 쫄깃하고 구수한 맛이 일품인 합천 돼지가 들어간 국밥. 겉보기에는 평범해 보이는 이 국밥을 우리는 합천 돼지국밥이라 부릅니다. 부드러우면서도 굉장히 담백합니다. 그래서 이 합천 돼지의 명품 돼지의 맛을 보는 것 같습니다. 부드럽고 쫄깃한 합천돼지 수육과 새콤달콤한 비빔국수. 직접 담가 아삭한 열무김치까지 곁들인 이 집의 또 다른 별미, 비빔 수육국수를 소개합니다. 비빔국수가 원래 뭐 집에서도 흔하게 먹을 수 있고 가정에서도 흔하게 이제 만들어 먹을 수 있는 음식이지만 재료 양파하고 이런 모든 이제 액기스하고 뭐 모든 재료를 이어가지고 숙성을 해가지고 수육하고 곁들여서 같이 드시면 너무 맛있고 맛있어요. 좋아요. 외지에서도 많이 드시러 오시고. 우리 비빔국수하고 이 고장에서 나는 열무, 잘 삶은 사태 수육까지 국수와 사태의 조합이 잘 이루어졌습니다. 그래서 점심 샐러리맨들의 아주 일품 메뉴로서는 가장 인기가 좋을 것 같습니다. 비빔국수의 양념장은 국내산 재료를 사용해 숙성시켜 단맛과 감칠맛을 올렸습니다. 오늘 두 가지 음식 잘 먹었습니다.
합천에서 나고 자란 돼지와 식재료를 사용한 첫 번째 식당. 사장님의 오랜 정성과 인내가 들어갔기에 이토록 꾸밈 없고 군더더기 없는 한 그릇의 돼지국밥이 탄생할 수 있었습니다. 이게 한 그릇이 나오기까지 과정이 그냥 드시는 분들은 그냥 이렇게 드실지 모르겠지만 우리로서는 이제 좀 하는 힘이 이렇게 하는 과정이 모든 힘들어요. 뭐든지 정성을 담아서 그렇게 장사를 하다 보면 국밥집도 항상 변함없이 잘 될 거라고 생각합니다.